야, 너무 어려운데? 니를 잡기가? 동영상을 찍고 있는 거야? 어. 자, 저희는 신대방 지나서 구디단으로 가고 있습니다, 지금. 안녕하세요. 저는 지금 도림천을 달리고 있습니다. 지금은 금요일 밤 11시 반? 밤 11시 반쯤 됐지? 네, 이고요. 지금 비가 보슬보슬 내려서 날씨는 좋네요. 예, 한 손으로 자전거 타면서 찍기가 굉장히 어렵네요. 감사합니다. 저를 이렇게 찍어주셔서 감사합니다. 아, 유튜브에 올라가야죠. 네, 제가 끝나고 파워웨이드 하나 사도록 하겠습니다. 아, 좋습니다. 자전거 오랜만에 타니까 힘드네요. 한동안 자전거를 안 타다가 이제 허벅지 근육이 다 사라진 채로 이제 자전거를 타니까 쉽지 않네요. 하체 하셔야 되겠네요. 네, 지금 저희 동작에서 시작해서 여의도까지 갔다가 지금 그쵸, 여의도에서 올라왔죠, 저희. 길을 좀 헤매다가 지금 이제 도림천까지 왔고 힐링까지 계속 달릴 예정이에요. 아, 맞습니다, 맞습니다. 앞에 자전거 조심하시고. 네. 그리고 이 찍는 거 계속 괜찮으세요? 안 찍어도 돼요. 아, 괜찮습니다. 재밌네요. 네. 그래서 체력이 안 좋아져가지고 이제 계속 타야 될 것 같아요. 예, 따릉이 1년권 끊으셔야죠. 네, 가서 이제 2시간 4만 원 1년 아, 쓰는 예정입니다. 아, 가성비 지리죠. 네. 그래가지고 이게 원래는 금요일 밤에 보통 술을 마셨는데 예, 이제 술을 마시면 이제 토요일도 없어지잖아요. 없어지죠. 네. 그런데 이제 금요일 이렇게 운동을 하니까 이제 더 좋네요. 아, 맞습니다. 공기도 시원하고 좋네요, 오늘. 네, 알코올 프리 삶을 아, 살아야죠 이제. 이게 뭐지? 사람의 신체의 나이가 이제 만 25세의 피크를 찍는다고 하잖아요. 그쵸, 저희가 이제 넘었죠. 25세가 넘었거든요. 그쵸. 그러니까 관리를 시작해 줘야 돼요. 아, 맞습니다. 지금부터 하향세밖에 없거든요. 네, 지금부터 하향세인데 그 시기를 점점 늦추려면 운동을 해야 돼요. 아, 좋은 바람직한. 운동하십시오. 아, 운동하시죠, 그쵸. 네. 따릉이 2시간 1년에 4만 원밖에 안 합니다, 단돈. 아이고. 아이고 힘들어. 지금 아유, 어디로 찍어야 되냐? 이게 방향이 반전이니까 모르겠다. 그냥 대충 찍으시면 됩니다. 헐, 강아지다. 강아지다. 보이나? 보인다. 찍혔나? 아, 찍혔어. 찍혔어? 아. 아이고. 지금 카메라맨님은 내일 뭐 하실 계획이죠? 아, 저 내일 제가 하고 있는 외주에 대해서 조금 더 고민을 해볼 것 같습니다. 알겠습니다. 하고 검사를 받도록 하십시오. 아, 좋습니다. 저희 하남데이 집은 언제 가나요? 아, 주말 중에 한번 가실까요? 이게 제가 내일은 안 되고 일요일 어떻습니까? 예, 일요일 좋지요. 네, 일요일에 하남데이 집 가는 걸로. 아, 예, 알겠습니다. 저희 집 앞에 있는 거 그냥 가시죠? 예, 그 길로 가시지요. 너무 좋습니다. 오케이. 아무도 나랑 안 먹어주더라고. 왜? 아싸, 이 친구들이 이제 인생을 잘못 살아서 아무도 나랑 하남 돼지집을 가주지 않아. 이게 따릉이가 뭐지? 서울시 밖으로 나가지 못한다는 것에 매우 아쉬움을 느끼고요. 그러게요. 이거 이거 판교까지 거의 한번 가도 탄천도 좋은데. 높은데. 그러니까 탄천 되게 잘 돼 있는데 그쵸? 네. 아이고. 이거 영상 제목 라이드 윈미로 정했습니다. 어? 라이브 뭐로? 이거 무편집으로 그냥 올릴 거예요. 오케이. 이게 카메라맨한테 이제 보수도 줘야겠네. 아, 여기 메스프레소 홍보해도 됩니까? 네. 아. 수고했습니다. 저희 메스프레소 전직군 채용 중이거든요. 여기 이제 교육으로 이제 세상을 바꾸는 그런 비전을 가지고 있는 좋은 회사고요. 메스프레소 많이 지원 부탁드립니다. 많이 지원해주세요. 이게 그 병역 특례 기업이라는 것도 빨리. 아, 그쵸. 제가 지금 또 전문 연구요원 중이거든요. 예. 예, 많은 분들 또 우리 병역 문제가 있는 분들도 해결 가능하시니까. 근데 예. 전문 연구원을 하려면 어떻게 해야 되죠? 뭐 어떤 아. 조건이 있나요? 전문 연구요원을 하시려면 이게 대학원을 다니셔야 돼서 좀 추천하지는 않고, 저는 학부 때 갈 수 있는 산업기능요원 추천드립니다. 예. 아무튼
보고 마음껏 타셔도 좋습니다. 아, 감사합니다. 네, 많은 지원 부탁드려요. 네. 자, 여기 어디서 여기 또 다른 여기 도착. 자, 여기가 잘은 모르겠지만 뭔가 대림역 같죠? 대림역이 아니라 대림하면 또 이제 대림 맞나? 유명하잖아요. 양꼬치 맛있죠, 그렇죠? 아, 그리고 저희가 사는 이제 서울대 입구역에는 이제 성민 양꼬치라는 훌륭한 양꼬치집이 그렇죠. 근본이죠, 성민 양꼬치. 네. 무려 2호점까지 있는. 아, 근데 그건 사당역에도 있더라고요. 성민 아, 맞아요. 사당역에 있어요. 사당역 저기 고가도로 지나가지고 이제 양꼬치. 방배 가는 길에 있죠, 그렇죠? 그리고 가서 이제 딱 파워에이드 제가 파워에이드 말고 게토레이 노란 거 제가 아, 너무 달달하겠네요. 좋습니다. 이제 코스 가이드 해주셨기 때문에 라우팅 했죠, 제가 또. 네, 라우팅 B로 이제 아, 좋습니다. 제가 그럼 내일은 일요일에는 하남 돼지집을 또 가보죠, 같이. 아, 와, 그래도 어떻게 이게 한 바퀴를 다 본다 2시간 안에. 그러니까 동작 시작하는 코스 괜찮은 것 같아. 다음에는 그 네, 동작 스타트 해가지고 네. 반포 쪽으로 한번 가보실까요? 반포 쪽으로 해가지고 거의 강변까지 딱 가면은 될 것 같은데. 아, 강변까지. 그쪽도 괜찮죠. 예. 아, 이게 진짜 그 서울 벗어날 수만 있으면 진짜 탄천 타고 판교 갈 텐데 진짜 아깝다. 안 그러면은 그 철인 이동 경기 어떻게 생각해요? 뛰는 건 제가 또 자신이 없어가지고 그래가지고 그 서울 경기에서 딱 따릉이 반납하고 아, 탄천 왼쪽까지는 뛰는 거예요. 제가 차라리 탄천에서 수영을 하라면 하겠거든요. 어? 콜? 아, 노노. 죄송합니다. 빨리. 아, 근데 저번에 이제 네. 화요일에 한강에서 뛰었거든요. 네, 근데 한강에서 뛰면 그런 장점이 있더라고. 딱 뛰잖아. 네. 그럼 이제 다른 사람들은 다 치킨을 뜯고 있어. 아. 불구하고. 그렇군요. 근데 나는 그걸 보면서 아, 나는 이제 여기서 한국의 반대로 태우고 있다. 아, 상대적 우월감을 느끼시는군요. 네. 아. 그런 거 이제 약간 뭔가 약간 내 자신이 자랑스러워지는 순간. 아, 좋지요. 맞아. 지금 막 아까 저희 오는 길에도 술 마시는 사람 되게 많았잖아요, 길에. 그거 사실 마시면 안 되는데. 이거. 그러죠. 저기에다가 이제 아까 경찰차 비어 있는 경찰차 하나 태워져 있는 거 보셨나요? 아니요? 그게 약간 사람들 겁주려고 있는 것 같은데 아무도 없나 보더라고요. 그 경찰차 옆에서 사람들이 한 10테이블 정도 먹고 있더라고요. 아까 그 굴다리 한강 굴다리 밑에서 그쵸, 그 골다리가 레전드였죠. 10명인가 있었어, 외국인들. 진짜, 아, 맞아. 외국인들은 10명 정도 모여 있었죠. 여기, 아이고야. 또 무슨 역이 나오는 것 같죠? 네. 어디죠, 여기는? 아, 알 수 없네요. 여러분도 저와 함께 운동하시죠. 오르막입니다. 아, 근데 오래 간다. 뭐가? 뭐가? 야, 물 있다. 으악! 으악! 조심, 조심. 오케이. 제 짧은 지리 지식으로 봤을 때 곧 이제 신대방이지 않을까. 네, 그러면 신대방에서 올라가서 보라매 공원으로 이제 쭉 타고 가는 그 코스를 이제 생각하고 있고요. 네. 저는 보람에 붙는 거 한 5년 만에 가보는 거 아, 아, 예. 더 질문하지 않겠습니다. 예. 아, 보라매 공원 가는 길 적혀 있네요. 예. 네. 너무 좋습니다. 오늘 오케이. 되게 좋은 경험 많이 하네요.
타니까 더 떨어졌어. 그쵸. 지금 오디오가 좀 비고 있는데 제가 또 힘들거든요. 이게 지금 적고 있다 보니까. 예, 알겠습니다. 예, 또 다음에 영상에서 봅시다 또. 다음에 봅시다. 수고하셨고요. 예.